মেরে ঢোল না, ভুলভুলাইয়া সিনেমার এমন একটা গান যেটা সবার পছন্দ। শ্রেয়া ঘোষালের গলাটাও খুব সুন্দর লেগেছে এই গানে। আর এই গানের যে নৃত্যটা আছে সেই নৃত্যটাও খুবই সহজ বলবো না, কিন্তু কঠিনই আছে, যেটায় ছেলে মেয়ে উভয়ের প্রয়োজন ছিল। তো যখন ছদ্দি আর বনু প্রথমে ডিসাইড করলো এই নাচটা নাচবে, ওদের মাথায় একটা আইডিয়া ছিল যে কোনো একটা ছেলেকেও এই নাচে নিতে হবে। আর ওরা আমাকেই অ্যাপ্রোচ করেছিল, যেটা আমি খুবই টেন্স ছিলাম, বিকজ এই নাচটা খুবই গ্রেস দিয়ে করতে হতো। বাট ফাইনালি আমি আমার পার্টটা বুঝলাম, ভালোভাবে প্র্যাকটিস করার চেষ্টা করলাম, অ্যান্ড স্টেজে উঠে নাচটা পারফর্ম করলাম। मेरे ढोल ना सुन, मेरे प्यार की धुन, मेरे ढोल ना सुन। मेरे ढोल ना सुन, मेरे प्यार की धुन, मेरे ढोल ना सुन, मेरी चाहते तो फिजा में बहेगी, जिंदा रहेगी होके भला। मेरे ढोल ना सुन, मेरे प्यार की धुन, मेरे ढोल ना। साथी साथी मरते भी तुझको चाहेगा दिल, तुझी बेचैनियों में आएगा दिल। साथी साथी मरते भी तुझको चाहेगा दिल, तुझी बेचैनियों में आएगा दिल। मेरे सांस के साए में तेरी राहतों की खुशबू है, तेरे बगैर क्या जीना। मेरे रोम रोम में तू है, मेरी चूड़ियों की खन खन से तेरी सदाएं आती है। ये दूरियां हमेशा ही नजदीक हम आती है। এর পরের যে পারফরমেন্সটা ছিল সেটা একটা ম্যাশআপ ছিল আখিয়া গুলাব আর কালা চশমার, যেখানে আখিয়া গুলাব, ইপসিতা, রূপকথা ওরা দুজন এসেছে। দেন কালা চশমায় ওদেরকে জয়েন করেছে বনু আর তিয়াশা।
कैसी अलग दिखा तेरी अखियां गुलाब के ना जावे साडा प्यार तेनू छड़ेगी हो जावे तेरा ही दीदार ते कोई ना सवाल भी पावे साडा प्यार तू छड़ के कैसी अलग दिखा तेरी अखियां गुलाब के ना जावे साडा प्यार तेनू छड़ेगी हो जावे तेरा ही दीदार ते कोई ना सवाल भी पावे साडा प्यार तू छड़ के तेरी रज़ा तेरी ज़मीन तेरे इरादे हो तेरी कभी हमें कभी मिले कभी ना तेरी रज़ा तेरी ज़मीन तेरे इरादे हो तेरी कभी हमें कभी मिले कभी ना यारे आँखों में तेरे कोई ना जावे अंधेरा भी गुलाब ना सावे बस एक तेरी छत पे तो फिरते हैं मेरे वर्गी और न होनी वे वर्गी और न होनी वे वर्गी और न होनी तू मुझका बिल्कुल वैसी है मैं कितनी ना तो सोनी वे और मैं तब हो गई हूँ मुंडे सोच के तेरे सुखने मैनू प्यारा चश्मा मैनू काला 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 मैनू प्यारा चश्मा जगदा है गोरे मुखड़े मैनू प्यारा चश्मा जगदा है गोरे मुखड़े जगदा है गोरे मुखड़े पे सड़कों पे चले जब लड़कों के दिलों में तू आग लगा दे मेरी फायर लिसन करे तू करे जब देखे हमें झूठी लायर मैनू प्यारा चश्मा मैनू काला चश्मा ए काला चश्मा ओ काला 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 অনেকগুলো অনেকগুলো নাচ হওয়ার পর এবার যে নাচটা হবে সেটা একটু অন্যরকম ছিল। এখানে রিকুদা বাচ্চাদের সাথে বম বম বলে গানটায় নেচেছে। যে গানটা তারে জমিন পর সিনেমার এই গানটা পুরোপুরি বাচ্চাদের উপর ফোকাস ছিল, তাই জন্যে এই গানে সব বাচ্চাদেরকেই নেওয়া হয়েছিল। আর এই নাচটা একটু কঠিন ছিল, কিন্তু রিকুদা নিজেকেই প্লে করেছে এখানে। చకరక చీచాచో చకలోరం గండో వండో లకరకటం అక్కో టక్కో ఇడిగిడి ఇడిగో ఇడిపాయ్ ఇడిపాయ్ చికి చకచో గిడిగిడిమల్ కులుకులుమల్ మకరక హుకుకుకురి చకలక విక్కో విక్కో సిరి సిరి సిరిగో బగదుం చకదుం చికి చకచో এবার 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 ভয় লাগছে আমার খুব। ধরে নিল নাকি কেউ? ভাই কিছুক্ষণের জন্য খুব ভয় পেয়ে গেছিল, কি হলো ওটা কি? देखो देखो क्या वो पेड़ है चादर ओढ़े या खड़ा कोई देखो देखो क्या वो पेड़ है चादर ओढ़े या खड़ा कोई बारिश है या आसमान ने छोड़ दिए हैं कल खुले कहीं हो हम जैसे देखे ये जहां है वैसा ही जैसी नजर अपनी खुल के सोचे आओ पंख जरा फैलाओ रंग में बिखराओ चलो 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 नए ख्वाब बुन ले
मस्ती में डोले ও बम बम बोले मस्ती में तू डोले बम बम बोले मस्ती में डोले बम बम बोले मस्ती में तू डोले भला मछलियां भी क्यों उड़ती नहीं ऐसे भी सोचो ना सोचो रोज नहाए या बाल भिगो के ये बुद्धू बनाए हमें ये सारे तारे कितने मस्त या फिर गुस्से में कुछ बड़ा बनाते रहे कुछ ऐसे फैलाओ रंग में बिखराओ चलो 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 नए ख्वाब बुनने বাচ্চাদের সাথে খুব সুন্দর একটা নৃত্য প্রদর্শন করে আর নিজের অ্যাকচুয়াল ক্যারেক্টারটাকে পোর্ট্রে করার পর রিকুদা, ছোদ্দা আর অভিজ্ঞতার সাথে একটি গান গাইল এখন অনেক রাত হেমলক সোসাইটি সিনেমার। ছুঁয়ে দিলে হাত আমার বৃদ্ধ বুকে তোমার মাথা চেপে ধরে বলছি কেমন নেশা। অনুপম রয়ের এই গানটা আমার খুবই প্রিয় গান আর এই গানটায় আমারও গাওয়ার কথা ছিল কিন্তু আমার গলার অবস্থাটা ভালো না বলে আমি লাস্ট মোমেন্টে বললাম তোরা এই গানটা গা, আমি পারবো না। তো এইভাবেই এই গানটা থেকে আমি স্টেপ আউট করলাম, বাট আমার এই গানটা গাওয়ার সত্যি খুব ইচ্ছে ছিল। এরপরে আর একটা ম্যাশআপ হলো যেটা ছিল দেশি গার্ল আর দেশি বয়েজের, যেখানে ছদ্দি, বনু, অলিকা, তিয়াশা, ইপসিতা আর রূপকথা দেশি গার্ল পারফর্ম করেছিল, সেখানে আমি, রিকুদা, আদি আর তৃষানু দেশি বয়েজ পারফর্ম করেছিলাম। झुमका गिरा दे जो मिला ले अगर वो नजर से नजर मिटा दे, नच के दिखा दे सबकी धड़कन भी कदम से कदम मिला दे, लहरों सी
ain't nobody like my desi girl. देखी लख लख परदेसी girl, सब तो सोनी सादी देसी girl. Who's the hottest girl in the world? ठुमका लगाई के she rock your world. Make some noise for the Desi boys. Let's go, come on. ਕੁੜੀਆਂ ਦੇ ਦਿਲ ਤੇ ਰੂਲ ਕਰਾਂਗੇ, ਇਹੀ ਬਾਜ਼ਾਰਾਂ ਵਿੱਚ ਫੈਲੀ ਹੈ ਹਵਾ। ਤੋੜਾਂਗੇ ਰੋਮੀਓ ਦੇ ਲਵ ਦਾ ਰਿਕਾਰਡ ਵੀ, ਲਿਖਾਂਗੇ ਇਸ਼ਕ ਦਾ ਪਾਠ ਨਵਾਂ। ਹਮ ਯਾਰੋਂ ਵਿਗੜੇ हैं, दिल अपना है शरीफ बड़ा। Make some noise for the Desi boys. 1, 2, 3, go. English ठुमके दिल की रिदम पे मारे जम जम के देसी boys. सोने मोने बन के छाती डोले तन के नाचे जम जम के देसी boys. English ठुमके दिल की रिदम पे मारे जम जम के देसी boys. सोने मोने बन के छाती डोले तन के नाचे जम जम के देसी boys. তারপরে আমার মা আর বাবা রঙ্গবতীর গানে নৃত্য পরিবেশন করেছে। রঙ্গবতী রঙ্গবতী কোন কলতা হসিব দে কহন কথা কাপল গোল এটা হচ্ছে মোটামুটির মা বাবা। আরে মিত্র ভানু গন্তিয়ার কথায় প্রভু দত্ত প্রধান করিল সুর। এত সুন্দর গীত আমাদের, এই গীত একটু তোমাদের ভাষায় শোনাবো নাকি গো? রঙ্গবতী রে রঙ্গবতী, রঙ্গবতী রে রঙ্গবতী, রঙ্গবতী রঙ্গবতী রঙ্গিলা অন্তরে হাবুডুবু তোমার কথা। রঙ্গবতী রঙ্গবতী রঙ্গিলা অন্তরে হাবুডুবু তোমার কথা। গানটা আলাদা ভাই আছে, ওটাই বলতে যাচ্ছি ভাই ভাই আরে ভাই একই কথা ভাবি আমরা। শুনতে পেয়েছি না ভাই বলতে যাচ্ছি না, আমি তার আগে বুঝে গেছি। কি স্টেপ ভাই ডান্স স্টেপ গুলো। স্বপ্ন দিয়ে স্বপ্ন রূপে তোমার মরি মাঝি দুঃখ ধরে হাহাকার। রঙ্গবতী রঙ্গবতী, ও রঙ্গবতী রে রঙ্গবতী, ও রঙ্গবতী রে রঙ্গবতী। প্রিয়া প্রিয়া খাতে ওটা এখন আমরা শিখতে পারলাম না। না না আসল সিটি শিবম সিটি হতো ভাই, এখান থেকে সিটি মাত্র 3 নম্বরের মধ্যে যেত ভাই, ওই সিটি কোন পাওয়ার আছে। মুখে কোনো কথা নাই যে গো, মুখে কোনো কথা নাই যে গো, মুখে কোনো কথা নাই, শুধু ভাই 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 আলাদাই লেভেলের গান। ডুবে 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 আমার অন্তর পুরিল, ডুবে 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 আমার অন্তর পুরিল। রঙ্গবতী রঙ্গবতী, রঙ্গবতী রে রঙ্গবতী, রঙ্গবতী রে রঙ্গবতী। হায় রঙ্গবতী রঙ্গবতী রঙ্গিলা অন্তরে ভাবডুবু তোমার কথা। রঙ্গবতী রঙ্গবতী রঙ্গিলা অন্তরে ভাবডুবু তোমার কথা। ভেরি সুইট মোমেন্টস। তারপরে মৌমিতাদি স্টেজে এলো। মৌমিতাদিকে তোমরা এর আগে দুটো ব্লগে দেখেছো, 31 ডিসেম্বর আর 31 জানুয়ারি। ওয়েল, মৌমিতাদি রিকুদার বন্ধু হয়, আমার দিদি হয়, অ্যান্ড মৌমিতাদি একটা খুবই মিষ্টি বাংলা গান প্রদর্শন করলো।
শেষমেশ আমরা সবাই যারা যারা ইন্ডিভিজুয়াল বা গ্রুপ পারফরমেন্স দিয়েছিলাম তারা সবাই একসাথে এলো আর পারফর্ম করলো গল্লা গড়িয়া। मैं डालू ओए भंगड़ा तू भी गिद्दा दे चले रंग जमा दे हमके बने सभी मत वाले मन कभी किनारे आओ चांद तारे सारे इन हाथों पर मैं चांद रखूं इस मांग में भर दूं तारे हेलो हेलो ओए जब है आई येलो येलो बड़ी सॉलिड मस्ती छाई हेलो हेलो तू मुझे दिल लगाई येलो येलो সেই পিছনে আছে সেটাই তো হ্যাঁ मुझे बड़ा तड़पावे तू देख बाजरी दिल पर पड़ी है तीर रंग जल जावे तड़पे बिन पिए शराबी चेहरा तेरा गुलाबी कोई अपना निकला बन जाओ जो इतनी हो बेताबी हेलो हेलो दिल दिल से कनेक्ट करना येलो येलो बातें तेरा এদের গায়ে কে এটা কি আছে লাস্টে কপি মারছে বিং রিয়েলি অনেস্ট গল্লা গড়িয়া আমি ঠিক করে প্র্যাকটিসও করতে পারিনি, সো মেবি আমি একটু মেস আপ করেছি, বাট স্টেজে খুবই মজা আসছিল নাচতে, আর এটাই মেন মোটিভ, আনন্দ। যদি আনন্দ পাই তাহলে এই অনুষ্ঠানটা করে সার্থক। কিন্তু এখনো একটা জিনিস বাকি ছিল, ভাষা।